हेलो स्टूडेंट्स, टुडे आवर टॉपिक इज फाइंडिंग द रूट्स ऑफ द अलजेब्रिक इक्वेशन. फॉर एग्जांपल कंसीडर द क्वाड्रेटिक इक्वेशन. लेट इट बी एक्सक्यूज मी समथिंग एक्स स्क्वायर माइनस फाइव एक्स प्लस फोर इज इक्वल्स टू जीरो. ओके, सो अलजेब्रिक इक्वेशन द पावर इज टू. हियर द पावर इज टू, सो देन इट इज कॉल्ड क्वाड्रेटिक इक्वेशन. सो हियर बाय यूजिंग डिफरेंट मेथड्स to find the roots of the given equation. So first one, factorization. So by using factorization, here we are solving the roots of the given equation. So here it is in the form of ax square plus bx plus c is equals to 0. So it is in the form of ax square plus bx plus c is equals to 0. So here, so comparing the this, let it be equation number 1, comparing equation 1 with the given equation. So here a is equals to m on the 1, and b is equals to, compare x quotient is minus 5 and next c is equals to 4. Okay, so here I'm using factorization. So consider here given question law, any 4 ni multiply cheyali. Excuse me. So here a ni c ni, first term ni last constant term ni multiply cheyali. So a into c, which is equals to m vachindi manaki 4. 1 into 4 is equals to 4. Okay, so 4 can be written as, so here manaki ee 4 ni, so here b value enta minus 5. So by using addition or subtraction, whatever it is, okay, so manaki middle term 5 ravali. So here I am you, so 1 plus 4 is to get 5 vachindi kada. Okay, similarly, so here manaki minus undi kabatti ikkada manam em chestam, same minus 1 minus 4. Okay, so here given question lo ee x square quotient constant term rendittini multiply chesthe vachinda ani manam itla middle term ga or addition or subtraction raskovali. Okay, so here manam em rastunnam, x square minus 5 can be written as minus 6 minus 4x plus 4 is equals to 0. Okay, so from first two terms x common, so you get x minus 1, and next second two terms here manaki x minus 1 ga raavali malli again. So here second two terms 4 common isthe, but ikkada manaki plus x undi kabatti ikkada nenu minus 4 common isthna, you get x minus 1 is equals to 0. Again, consider two terms, x minus 1 is common. So, x minus 1 into x minus 4. So, here x minus 1 and x minus 4 are roots of the, sorry, are factors of the given equation x square minus 5x plus 4 is equals to 0. Okay, so x minus 1 is equals to 0. According to the rule of multiplication, x minus 1 is equals to 0. And x minus 4 is equals to 0. Okay, you get x is equals to 1, and next you get x is equals to 4. Therefore, x is equals to 1 comma 4 are the roots of the given equation x square minus 5x plus 4 is equals to 0. Next, again, quadratic formula. By using quadratic formula method, so that is x is equals to minus b plus or minus root of b square minus 4ac by 2a. So let's substitute the values of the a, b, c, values of the given equation. So that is a, b is equals to minus of minus 5 plus under root of b square and minus 5 whole square minus 4 into 1 into 4 by, so you get 2 into a is nothing but 1. So minus into minus plus 5 plus or minus root of minus 5 whole square and you get 25 minus 4 4 is 16 by 2. So you get 5 plus or minus 25 minus 16 is nothing but 9 by 2. So you get 5 plus or minus 3 by 2. So here the root, the power of the given equation is 2. The degree of the given equation is 2. So, it is, hence it is quadratic equation, right? Similarly, so here, so you get two roots.
కదా. సో క్వాడ్రాటిక్ ఈక్వేషన్ ద డిగ్రీ 2 ఉంటే మనకి 2 రూట్స్ వస్తాయి. సిమిలర్లీ క్యూబిక్ రూట్ అయితే మనకి 3 రూట్స్ వస్తాయి. ఓకే, సో హియర్ ప్లస్ ఆర్ మైనస్ అంటే ఇక్కడ ఎన్ని రూట్స్ ఉన్నాయి, మనకి 2 రూట్స్ ఉన్నాయి, బై 2 అండ్ 5 మైనస్ 3 బై 2. సో 8 బై 2 కమా మా 5 మైనస్ 3 అంటే ఎంత, 2 బై 2. సో ఇట్ 4 బై 4 కమా 1. ఓకే, సో ఇన్ దీస్ ఈ 2 మెథడ్స్ని యూస్ చేసుకొని మనం యూ కెన్ యూస్ ఫ్యాక్టరైజేషన్, యూ కెన్ యూస్ క్వాడ్రాటిక్ ఫార్ములా. కొన్ని కొన్ని ఈక్వేషన్స్ మనకి ఫ్యాక్టరైజేషన్ రాదు, పాసిబిలిటీ కాదు. ఓకే, సో ఫర్ ఎగ్జాంపుల్ ఎక్స్ స్క్వేర్ మైనస్ 6x ప్లస్ 4 ఉంది. సో 1 × 4 చేస్తే 4 వచ్చింది. 4 కెనాట్ బి రిటర్న్ యాజ్ 6. 6లో రాయలేము మనం. 4 + 1 చేస్తే మనకి 5 వస్తుంది, ఆర్ ఎల్స్ సబ్ట్రాక్ట్ చేస్తే 4 - 1 3 వస్తుంది. ఓకే, సో 6 అనేది రాదు. ఓకే, గుర్తుపెట్టుకోండి. సో లెట్ సీ ది ఫైండింగ్ ద రూట్స్ ఆఫ్ ది క్యూబిక్ ఈక్వేషన్. సో కన్సిడర్ ద క్యూబిక్ ఈక్వేషన్ లాంబ్డా క్యూబ్ మైనస్ 2 లాంబ్డా స్క్వేర్ మైనస్ లాంబ్డా ప్లస్ 2 ఈజ్ ఈక్వల్స్ టు 0, ఆర్ ఎల్స్ ఎక్స్ క్యూబ్ మైనస్ 2 ఎక్స్ స్క్వేర్ మైనస్ 6 ప్లస్ 2 ఈజ్ ఈక్వల్స్ టు 0. సో ఇది క్వశ్చన్ అనుకుందాం. లాంబ్డా ఇన్స్టెడ్ ఆఫ్ లాంబ్డా ఐమ్ టేకింగ్ హియర్ ఎక్స్. ఓకే, సో మెథడ్ 1. సో కన్సిడర్ ఎల్హెచ్ఎస్ ఉంది కదా, లెట్ ఇట్ బి ఎఫ్ ఆఫ్ ఎక్స్, ఫంక్షన్ ఆఫ్ ఎక్స్ అని తీసుకుందాం. ఓకే, సో ఫంక్షన్ ఆఫ్ ఎక్స్ గట్ ఎక్స్ క్యూబ్ మైనస్ 2 ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్ ప్లస్ 2. ఓకే, సో ఇప్పుడు ఎక్స్ ఇస్ ఈక్వల్స్ టు 1, ఎక్స్ ప్లేస్లో నేను 1 సబ్స్టిట్యూట్ చేస్తున్నా. అండ్ చూడండి హియర్, సో ద కోఎఫిషియంట్స్ 1 మైనస్ 2 ప్లస్ మైనస్ 1 ప్లస్ 2, సో గెట్ 3 మైనస్ 3 విచ్ ఇస్ ఈక్వల్స్ టు 0 వచ్చింది. కాబట్టి ఖచ్చితంగా మనకి 1 అనేది మనకి రూట్ అవుతుంది, గుర్తుపెట్టుకోండి. సో ద కోఎఫిషియంట్ ద సమ్ ఆఫ్ ది కోఎఫిషియంట్స్ ఆఫ్ ది గివెన్ ఫంక్షన్లోని కోఎఫిషియంట్స్ని యాడ్ చేస్తే మనకి గట్ 0 వచ్చింది అనుకోండి. దేర్ ఫార్ ఎక్స్ ఇస్ 1 అనేది మనకి 1 ఆఫ్ ది రూట్ అవుతుంది అనమాట. సో ట్రిక్ని యూస్ చేస్తున్నాం కాబట్టి ఇక్కడ ఎఫ్ ఆఫ్ 1 సబ్స్టిట్యూట్ చేస్తాడు. ఇక సబ్స్టిట్యూట్ చేస్తే మనకి ఏమొస్తుంది ఇక్కడ 1³ మైనస్ 2 × 1 మైనస్ 1 ప్లస్ 2, సో ఈ గెట్ 0. దర్ ఫోర్ ఎక్స్ ఇస్ ఈక్వల్స్ టు 1 విచ్ ఇంప్లైస్ ఎక్స్ మైనస్ 1 కదా. సో ఎక్స్ మైనస్ 1 ఇస్ ఎ ఫ్యాక్టర్ ఆఫ్ గివెన్ ఈక్వేషన్. ఓకే, నెక్స్ట్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఎక్స్ ఇస్ ఈక్వల్స్ టు ప్లస్ 1, లెట్ సబ్స్టిట్యూట్ పుట్ ఎక్స్ ఇస్ ఈక్వల్స్ టు ప్లస్ 1 సబ్స్టిట్యూట్ చేయండి. సో ప్లస్ 1 కదా, మైనస్ 1 సబ్స్టిట్యూట్ చేయండి. సో యూ గట్ ఎఫ్ ఆఫ్ మైనస్ 1 ఇస్ ఈక్వల్స్ టు మైనస్ 1 హోల్ క్యూబ్ మైనస్ 2 × −1 హోల్ స్క్వేర్ మైనస్ 1 మైనస్ 1 మైనస్ ఆఫ్ మైనస్ 1 ప్లస్ 2. సో యూ గట్ మైనస్ 1 మైనస్ 2 మైనస్ ఇంటూ మైనస్ ప్లస్ 1 ప్లస్ 2. సో ప్లస్ 2 మైనస్ 2 ప్లస్ 1 మైనస్ 1 గెట్స్ క్యాన్సిల్, సో యూ గెట్ 0. సో దేర్ ఫోర్ ఎక్స్ ఇస్ ఈక్వల్స్ టు మైనస్ 1 విచ్ ఇంప్లైస్ ఎక్స్ ప్లస్ వన్ ఈజ్ ఎ రూట్. ఎక్స్ ప్లస్ 1 ఈజ్ ఎ ఫ్యాక్టర్ ఆఫ్ గివెన్ ఈక్వేషన్. ఓకే, నెక్స్ట్ ఇంకా సేమ్, సో 2 రూట్స్ వచ్చాయి. మళ్ళీ సిమిలర్లీ ఎఫ్ ఆఫ్ 2 సబ్స్టిట్యూట్ చేస్తున్నాను, నేను ఎక్స్ ఇస్ ఈక్వల్స్ టు 2 సబ్స్టిట్యూట్ చేస్తున్నా. సో యూ గెట్ 2 హోల్ క్యూబ్ మైనస్ 2 × 2 స్క్వేర్ మైనస్ 2 ప్లస్ 2, 8 - 8 మైనస్ 2 ప్లస్ 2, సో వీ గెట్ 0. దేర్ ఫోర్ ఎక్స్ మైనస్ 2 ఈజ్ ఎ ఫ్యాక్టర్ ఆఫ్ ఈక్వేషన్, లెట్ ఇట్ బి 1, ఈక్వేషన్ నంబర్ 1. సిమిలర్లీ, సో దేర్ ఫోర్ ఎక్స్ మైనస్ 1 అండ్ ఎక్స్ ప్లస్ 1 అండ్ ఎక్స్ మైనస్ 2 ఆర్ ది ఫ్యాక్టర్స్ ఆఫ్ ఈక్వేషన్ నంబర్ 1. సో దేర్ ఫోర్ సో హియర్ ఇన్స్టెడ్ ఆఫ్ ఎక్స్ క్యూబ్ మైనస్ 2 ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్ ప్లస్ 2 ఈజ్ ఈక్వల్, సో ఈ ప్లేస్లో మనం ఇఫ్ ఇది సబ్స్టిట్యూట్ చేయొచ్చు కదా. సో సబ్స్టిట్యూట్ చేస్తే ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ ప్లస్ 1 ఇంటూ ఎక్స్ మైనస్ 2 విచ్ ఇస్ ఈక్వల్స్ టు 0, సో విచ్ ఇంప్లైస్ ఎక్స్ మైనస్ 1 ఈజ్ ఈక్వల్స్ టు 0, ఎక్స్ ప్లస్ 1 ఈజ్ ఈక్వల్స్ టు 0,
and x minus 2 is equals to 0. Therefore, x is equals to 1 and x is equals to minus 1 and x is equals to 2. Similarly, next, same as this method. So, question is enter x cube minus 2x square minus x plus 2 is equals to 0. So, here, so common this now, so ikka chudandi. And it is any equations ki possibility raadu, any it ki applicable gaadu, some konni equations ka maatram raavachu. So, here, x cube minus 2x square. So, from these two, x square is common. So, x minus 2. Okay, so from these two, minus 1 is common. You get x minus 2 is equals to 0. Because in the kind of man already x minus 2 undi kada. So according to the factorization, ikkada kuda x minus 2 raavali. So andukane. So here nenu x minus 2 again common this na. X minus 2 common this the. X square minus 1 is equals to 0. Therefore, x minus 2 is equals to 0. And x square minus 1 is equals to 0. So which implies x is equals to plus or minus 1. Here x is equals to. So, therefore, x is equals to 1, comma, minus 1, comma 1, comma 2. So, these are roots of the given equation. So, this is one of the another method. But, this is any equations ke applicable. Gaadu. Next, method 3. So, x cube minus 2x square minus x plus 2 is equals to 0. Okay. So, మనకి తెలుసు x is equals to 1 సబ్స్టిట్యూట్ చేస్తే గెట్ 0 వస్తుంది కదా. సో దర్ ఫోర్ ఏమంటున్నాం మనం x మైనస్ 1 ఈజ్ ఏ రూట్ ఆఫ్ గివెన్ ఈక్వేషన్ అని చెప్తున్నాం. సారీ ఫ్యాక్టర్ ఆఫ్ ఈక్వేషన్ నెంబర్ 1 లేకపోతే బి ఈక్వేషన్ నెంబర్ 1. ఓకే, సో విచ్ ఇంప్లైస్, సో హియర్ ఐఎమ్ యూజింగ్ డివిజన్ మెథడ్. x మైనస్ 1 So, here x cube minus 2x square minus x plus 2. Okay. So, here first it manki x cube undi kada, x cube ikkada and next here ee dividend lo x first element enti x divide cheyandi, you get em vastundi x square. Only first numbers ni first terms ni consider cheyali, so you get x square. ఓకే, సో ఈ ఎక్స్ స్క్వేర్ని ఎక్స్ మైనస్ వన్ తోటి మల్టిప్లై చేయండి. ఎక్స్ స్క్వేర్ ఇంటూ ఎక్స్, ఎక్స్ క్యూబ్ ఎక్స్ స్క్వేర్ ఇంటూ వన్ ఎక్స్ స్క్వేర్. సో ఎక్స్ క్యూబ్, సో ఈ వచ్చిన వాళ్ళని ఇక్కడ సబ్స్టిట్యూట్ చేసుకోవాలి, ఎక్స్ క్యూబ్ మైనస్ ఎక్స్ స్క్వేర్. ఓకే, సో హియర్ మైనస్ చేస్తున్నా నేను, మైనస్ క్యాన్సిల్ అయిపోయింది, హియర్ ఇట్ ఈస్ ప్లస్. మైనస్ 2 ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ స్క్వేర్ అంటే ఏమొస్తుంది మనకి, ఏమొస్తుంది, ఎక్స్ స్క్వేర్ వస్తుంది, మైనస్ ఎక్స్ స్క్వేర్. ఓకే, యాజ్ ఇట్ ఈస్ మైనస్ ఎక్స్. ఓకే, సో నెక్స్ట్ సేమ్ మైనస్ ఎక్స్ స్క్వేర్ ఫస్ట్ టర్మ్, హియర్ ఫస్ట్ టర్మ్ ఎక్స్, సో డివైడ్ చేస్తే గెట్ మైనస్ ఎక్స్. సో హియర్ రైట్ మైనస్ ఎక్స్. ఓకే, సో మైనస్ ఎక్స్ తీసుకున్నాం కదా, సేమ్ యాజ్ ఇట్ ఈస్ ఇక్కడ ఈ మైనస్ ఎక్స్ని గివెన్ డివిడెంట్తో మల్టిప్లై చేయండి, ఎక్స్ మైనస్ వన్, సో గెట్ మైనస్ ఎక్స్ స్క్వేర్ మైనస్ ఇంటూ మైనస్ ప్లస్ ఎక్స్ ఇంటూ వన్ ఎక్స్. సో హియర్ మైనస్ ఎక్స్ స్క్వేర్ మైనస్ ప్లస్ ఎక్స్. సో హియర్ మైనస్ మైనస్, సో ఇక అగైన్ ఇక్కడ నేను మైనస్ చేస్తున్నా, సో గెట్ ఇది ప్లస్ అయిపోతుంది, హియర్ మైనస్ అవుతుంది, సో ప్లస్ టర్మ్ మైనస్ టర్మ్ గెట్స్ క్యాన్సిల్. మైనస్ ఎక్స్ ప్లస్ ఎక్స్ అంటే ఇక టూ ఎక్స్ మైనస్ టూ ఎక్స్ అంతే కదా, మైనస్ అగైన్ మైనస్ మైనస్ టూ ఎక్స్ ప్లస్ టూ, సేమ్ యాజ్ ఇట్ ఈస్ మైనస్ టూ ఎక్స్ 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 గెట్స్ టెన్ మైనస్ టూ. సో హియర్ మైనస్ టూ యాజ్ ఇట్ ఈస్ ఇక్కడ వేసుకున్నాం. ఓకే, సో ఈ మైనస్ టూతో ఎక్స్ మైనస్ వన్ మల్టిప్లై చేయండి, సో ఈ గెట్ మైనస్ టూ ఇంటూ ఎక్స్ మైనస్ టూ ఎక్స్ మైనస్ ఇంటూ మైనస్ ప్లస్ టూ వన్ సార్ టూ. సో వచ్చింది కదా మైనస్ టూ ఎక్స్ ప్లస్ టూ, సో ఈ గెట్ జీరో. So, therefore, x cube minus 2x square minus x plus 2 is equals to 0. So, man game vachindi ra? As it is, x minus 1 iskuntam first manam. After that, x square minus x minus 2 is equals to 0. So, deeniki factors find out cheyach kada. Same,
minus 2 can be written as 2 ని ఇట్లా రాయచ్చు మనం ఎంత 2 ని మనం 2 మైనస్ 1గా రాస్తే ఐ గెట్ 1 బట్ ఇక్కడ మైనస్ ఉంది కాబట్టి మైనస్ 2 ప్లస్ 1గా రాసుకుంటున్నాం ఎక్స్ స్క్వేర్ మైనస్ 2x ప్లస్ 1 ఎక్స్ మైనస్ 2 ఈజ్ ఈక్వల్స్ టు 0 సో ఐ గెట్ ఎక్స్ మైనస్ 1 ఇంటూ ఎక్స్ మైనస్ 2 ఇంటూ ఎక్స్ ప్లస్ 1 ఈజ్ ఈక్వల్స్ టు 0 సో ఐ గెట్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 మైనస్ 1 2 దట్స్ ఇట్ ఓకే సో ఈ విధంగా మనం డివిజన్ మెథడ్ యూస్ చేసుకొని చేయొచ్చు నెక్స్ట్ మెథడ్ 4 సో మెథడ్ 4 దట్ ఈస్ సింథటిక్ డివిజన్ మెథడ్ వెరీ ఈజీ ఓకే సో సేమ్ క్వశ్చన్ ఎక్స్ క్యూబ్ మైనస్ 2x స్క్వేర్ ప్లస్ ఎక్స్ మైనస్ 2 ఈజ్ ఈక్వల్స్ టు 0 అదే నా క్వశ్చన్ మైనస్ ఎక్స్ సారీ మైనస్ ఎక్స్ ప్లస్ 2 మైనస్ ప్లస్ 2 ఓకే సో హియర్ ఫస్ట్ ఎక్స్ క్యూబ్ మైనస్ 2x స్క్వేర్ మైనస్ ఎక్స్ ప్లస్ 2 ఈజ్ ఈక్వల్స్ టు 0 ఓన్లీ టేక్ ది కోఎఫిషియంట్స్ హియర్ ఓకే సో ఎక్స్ క్యూబ్ కోఎఫిషియంట్ ఈజ్ 1 మైనస్ 2 మైనస్ 1 ప్లస్ 2 ఓకే సో 1 మైనస్ 2 మైనస్ 1 ప్లస్ 2 సో ఇందాక మనం చెప్పాం కదా సో అన్ని కోఎఫిషియంట్స్ యాడ్ చేస్తే మనకి 0 వస్తే రూట్ ఏమవుతుంది 1 అవుతుంది అని కదా సో హియర్ ఐఎమ్ టేకింగ్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 రూ 1 ఆఫ్ ది రూట్ ఆఫ్ ది గివెన్ ఈక్వేషన్ ఓకే సో హియర్ గుర్తుపెట్టుకోండి ఫస్ట్ నెంబర్ ఎప్పుడు 0 పెట్టుకోవాలి ఓకే సో 1 ప్లస్ 0 గెట్ 1 ఓకే సో 1 నెక్స్ట్ ఇక్కడ అడిషన్ చేయాలి ఇక్కడేమో మల్టిప్లికేషన్ చేయాలి 1 ప్లస్ 0 ఇస్ 1 1 ఇంటూ 1 1 ఓకే సో మైనస్ 2 ప్లస్ 1 అంటే యూ గెట్ మైనస్ 1 1 ఇంటూ మైనస్ 1 మైనస్ 1 సో యూ గెట్ మైనస్ 1 మైనస్ 1 అంటే యూ గెట్ మైనస్ 2 1 మైనస్ 2 అంటే సారీ హియర్ 1 ఇంటూ మైనస్ 2 అంటే యూ గెట్ మైనస్ 2 సో యూ గెట్ 0 ఓకే సో 1 అనేది మనం ఇక్కడ సబ్స్టిట్యూట్ చేస్తే గెట్ 0 వచ్చింది కదా సో ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 సబ్స్టిట్యూట్ చేసి ఈ ప్రాసెస్ చేస్తే యూ గెట్ 0 వెన్ యూ గెట్ 0 దెన్ ద రూట్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 ఈజ్ ద రూట్ ఆఫ్ ది గివెన్ ఈక్వేషన్ ఇప్పుడు నీకు ఇక్కడ మీకు ఇక్కడ 0 రాలేదు సంథింగ్ 1 2 3 ఏదో నంబర్ వచ్చింది ఒక నంబర్ ఎగ్జిస్ట్ అయింది దే ఫోర్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 ఈజ్ నాట్ ఎ రూట్ ఆఫ్ ది గివెన్ ఈక్వేషన్ అని మెన్షన్ చేయాలి బట్ అవసరం లేదు హియర్ మనకి రూట్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 రూట్ వచ్చింది కాబట్టి అంటే విచ్ వి గెట్ 0 వచ్చింది కాబట్టి 1 ఈజ్ ద రూట్ ఆఫ్ ది గివెన్ ఈక్వేషన్ అంటున్నాం సిమిలర్లీ సో హియర్ మన ఇక్కడ 1 అని ఎలా తెలుస్తుంది యూ కెన్ అస్యూమ్ 2 3 4 యువర్ విష్ ఓకే సో 1 తీసుకోవాలని లేదు బట్ నేను ఏం చేశానంటే ఈ కోఎఫిషియంట్స్ని యాడ్ చేశాను 0 అయిపోయింది సో ఖచ్చితంగా 1 ఈజ్ ది రూట్ ఆఫ్ ది గివెన్ ఈక్వేషన్ అని నేను డిస్కస్ చేస్తున్నా సిమిలర్లీ నెక్స్ట్ ఏం తీసుకున్నా నేను మైనస్ 1 తీసుకుంటున్నా ఓకే 0 ఫస్ట్ టర్మ్ ఎప్పుడు 0 పెట్టుకోవాలి గుర్తుపెట్టుకోండి 1 ప్లస్ 0 ఇస్ 1 మైనస్ 1 ఇంటూ 1 ఇస్ మైనస్ 1 ఓకే సో 1 మైనస్ 1 ఇంటూ 1 మైనస్ 1 మైనస్ 1 ఇంటూ మైనస్ 1 సో మైనస్ 1 మైనస్ 1 మైనస్ 2 మైనస్ ఇంటూ మైనస్ ప్లస్ 1 ఇంటూ 2 2 సో హియర్ మళ్ళీ ఏమొస్తుంది మనకి 0 వస్తుంది దేర్ఫోర్ మైనస్ 1 ఈజ్ ద రూట్ ఆఫ్ ది గివెన్ ఈక్వేషన్ అంటున్నాం సో దేర్ఫోర్ ఏమొస్తుంది మీకు ఇక్కడ ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 అండ్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు అగైన్ మైనస్ 1 హియర్ మీరు ఎలా తీసుకుంటారు ఎక్స్ మైనస్ 2 అని తీసుకోవాలి ఎక్స్ ఈజ్ ఈక్వల్స్ టు 0 దేర్ఫోర్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1 అండ్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు మైనస్ 1 ఎక్స్ ఈజ్ ఈక్వల్స్ టు మైనస్ 2 అంటే ఎక్స్ ఈజ్ ఈక్వల్స్ టు 2 సో దేర్ఫోర్ ద రూట్స్ ఆర్ మైనస్ 1 1 కామా 2 ఓకే సో హియర్ 1 2 3 4 సో హియర్ 1 2 3 4 అంటే ఇదేంటి ఎక్స్ క్యూబ్ కోఎఫిషియంట్ మైనస్ ఎక్స్ స్క్వేర్ కోఎఫిషియంట్ ఎక్స్ కోఎఫిషియంట్ కాన్స్టెంట్ సో హియర్ మనకి 4 టర్మ్స్ ఉన్నాయి ఒక టర్మ్ రెడ్యూస్ అయింది అంటే క్యూబ్ టర్మ్ రెడ్యూస్ అవుద్ది సో ఇది ఎక్స్ స్క్వేర్ టర్మ్ ఎక్స్ టర్మ్ కాన్స్టెంట్ సో హియర్ మళ్ళీ సేమ్ యాజ్ ఇట్ ఈస్ సో హియర్ మళ్ళీ 0 వచ్చింది ఓకే ఇక్కడ కూడా ఒక టర్మ్ రెడ్యూస్ అయింది ఓకే సో దాట్ మీన్స్ హియర్ ఇట్ ఈస్ ఎక్స్ టర్మ్ ఎక్స్ స్క్వేర్ టర్మ్ ఎక్స్ టర్మ్ కాన్స్టెంట్ నెక్స్ట్ టర్మ్లో ఎక్స్ టర్మ్ కాన్స్టెంట్ సో హియర్ మేడం ఇంత అవసరం లేదు మాకు ఇక్కడ దాకే వచ్చు
ఇక్కడ 0 వచ్చేసింది కదా. సో లెట్ టేక్ దిస్ ఓకే. సో ఎక్స్ మైనస్ ఎక్స్ ఈక్వల్స్ టు 1 విచ్ ఇంప్లైస్ ఎక్స్ ఇస్ ఈక్వల్స్ టు 1 అంటే ఎక్స్ మైనస్ 1 వస్తుంది కదా. ఎక్స్ ఇస్ ఈక్వల్స్ టు 1 విచ్ ఇంప్లైస్ ప్లస్ 1 అని చెప్పేది మైనస్ 1. సో ఎక్స్ మైనస్ 1 ఇంటూ సో హియర్ ఎక్స్ స్క్వేర్ ఫస్ట్ టర్మ్ ఎక్స్ స్క్వేర్ మైనస్ 1 ఇంటూ ఎక్స్ అంటే ఈ ఎక్స్ అగైన్ కాన్స్టెంట్ ఎంత మైనస్ 2 ఓకే. సేమ్ యాజ్ ఇట్ ఈస్ మళ్ళీ ఫ్యాక్టరైజేషన్ చేసి సేమ్ ప్రాసెస్ చేయొచ్చు. సో దర్ ఫర్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు మైనస్ 1 అండ్ 1 కమా 2. సో ఇట్లా మనం క్వాడ్రాటిక్ ఈక్వేషన్కి అట్ ద సేమ్ టైం క్యూబిక్ ఈక్వేషన్స్కి మనం రూట్స్ని ఫైండ్ అవుట్ చేయొచ్చు. థ్యాంక్ యూ.